హాయ్ తెలుగు పీపుల్స్ లైక్స్ ఛానల్కి స్వాగతం సుస్వాగతం. ఇప్పుడు మీకు ఈ వీడియోలో వైఎస్ఆర్ బీమా స్టేటస్ ఏ విధంగా చెక్ చేసుకోవాలో మీకు చెప్పబోతున్నాను. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. మరిన్ని వీడియోస్ కోసం బెల్ సింబల్ను ఎంటర్ చేయండి. సరే, విషయానికి వస్తాము. వైఎస్ఆర్ బీమా అని గూగుల్ క్రోమ్లో మనం సెర్చ్ చేస్తే కనుక మనకు హోమ్ పేజ్ ఈ విధంగా వస్తుంది. జగన్ గారి బొమ్మ, ఇది హోమ్ పేజ్ అంటారు. ఈ హోమ్ పేజ్ కింద ఆటోమేటిక్గా మనకు సర్చ్కు సంబంధించిన డేటా ఉంటుంది. అంటే అకౌంట్ నెంబర్తో, అంటే బ్యాంక్ అకౌంట్ నెంబర్తో సెర్చ్ చేయొచ్చు. లేదంటే రైస్ కార్డ్, మనకు జగనన్న ప్రభుత్వం రైస్ కార్డ్ ఇచ్చింది కదా, దాని ద్వారా అయినా సెర్చ్ చేసుకోవచ్చు. ఫస్ట్ బ్యాంక్ ద్వారా అయితే కనుక మనం ఏ బ్యాంకు లింక్ అయితే ఇచ్చామో వైఎస్ఆర్ బీమాకు, ఆ బ్యాంకును సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా కానీ ఏదైనా సరే. తర్వాత నెక్స్ట్ మనకు ఆ బ్యాంక్ బ్రాంచ్, మనకు నియరెస్ట్ బ్రాంచ్, మనం ఎక్కడైతే బ్యాంక్ అకౌంట్ ఓపెన్ చేస్తామో ఆ బ్రాంచ్ ఊరు పేరు సెలెక్ట్ చేయాల్సి ఉంటుంది. మాది జమ్మమ్మడి కాబట్టి జమ్మమ్మడిని సెలెక్ట్ చేస్తాను. అది టౌన్లో ఉంది. సో కాబట్టి అలా సెలెక్ట్ చేసిన తర్వాత చాలా బ్యాంక్స్ ఇక్కడ మనకు స్క్రీన్లో కనపడుతూ ఉంటాయి. అయితే మనం ఏ బ్యాంక్ అకౌంట్ ఎక్కడైతే ఓపెన్ చేస్తామో సేవింగ్స్ అకౌంట్, ఆ బ్రాంచ్ టౌన్ మనం సెలెక్ట్ చేసుకోవాలి. మా జమ్మమ్మడుగు, సో జమ్మమ్మడుగు సెలెక్ట్ చేస్తాను. నెక్స్ట్ మనము బ్యాంక్ అకౌంట్ నెంబర్ను ఎంటర్ చేయాల్సి ఉంటుంది. ఎంటర్ చేసిన తర్వాత కింద అకౌంట్ నెంబర్ సెర్చ్ అని ఉంటుంది కదా, దాన్ని ప్రెస్ చేయాలి. ఫస్ట్ బ్యాంక్ అకౌంట్ నెంబర్ను ఎంటర్ చేసేయాలి. అది కాన్ఫిడెన్షియల్ కాబట్టి మనం ఎంటర్ చేసేటప్పుడు నేను చిన్న క్లోజింగ్ ఆప్షన్ ఇచ్చాను. సో కాబట్టి మనం అక్కడ ప్రెస్ చేసేటప్పుడు మనకు కనపడదు. అకౌంట్ నెంబర్ని అలా ఓపెన్ చేసిన తర్వాత మనకు డేటా అంతా కనపడుతుంది. ఒకవేళ డేటా కనపడలేకుంటే మనం వైఎస్ఆర్ బీమాలో స్కీమ్లో లేనట్లు అర్థం. ఈ విధంగా డేటా అంతా వస్తుంది. ఇదే వైఎస్ఆర్ బీమా సక్సెస్ఫుల్లీ రిజిస్టర్డ్ అయి ఉంటుంది. ఇక్కడ చూపించినట్లుగా డేటా అంతా మనకు కనపడుతుంది.